ऐसे का बुझ खाबार पिबा के सिमरे डाकसो आगो खाल कुर्सी जे खाले पड़सी हे मते का बोले যদুবংশ প্রথমরে কেন ঠার উৎপত্তি হইতিলা কার রাজ্য ব্রহ্ম লাগিছিলা আর সামনে কেতে বংশ হইতিলে আর কাট ফিল লাগি হইতিলে বলথুলে নাই বাউরে আহা শুনো শুনো মোর দুতি গো সজনী শুনো শুনো মোর দুতি হে পচারুছি তোতে করিবি নতি গো হে মতে কহি দেব রসবতী গো দুতি হে তোতে সভারে পচার মুহি গো দুতি যাদব সমাজ তো দুটি ঘরে ভিতর আমার যাদব সমাজ ঝিও নাই সে কাঁ করে নি বি পচরাই থিতি আমার সমাজ বলি ছাড়ি দেই থিতি ইছেন প্রমাণ দউথুলে যে মই সুনারায়ণ মাহাজি গো বলথুলে নে আগে সুনারায়ণ মাহাজি সঙ্গে মোর কিছু কোনসি কারবার নাই আয়া কথা বলবাটা বি নাই আগো কেহু বংশু কিয়ে জাত হেলা ধন হে কেহু বংশু কিয়ে জাত হেলা ধন নাম মান দেব কহি গো সহি তোতে শ্রদ্ধারে পচার মুহি গো সহি কুমুদয়ে কুরুবুস্নি জানব চুয়াণ ই সাতটা বংশ যেন হেইথিলে আগে সাত বংশরু কেন বংশরু কে জন্মগ্রহণ করিছিলা তার না কায় না কহাটা গুটো কহবার কথা সব বন্ধা থিলে গে এ বংশ তো কথা সরি গলা তোরটা হচ্ছে দিন হ্যাঁ আমরটা হচ্ছে ক্রিকেট ফিল্ড নেব আর আমরটা হচ্ছে নেই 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 যেতেবেলে জয়াতিঙ্কর সাতরু সাত বংশ হেলে সবু হেন্দা নিপুত্রিক থিলে কে কার ঘরে সন্তান জন্মগ্রহণ নেই করু থাই কে তবে হইতবা না গো তো কেন বংশরু কিয়ে জন্মগ্রহণ করিছিলা আর গোটে কথা পিলা হেন্দা যাই পুইরুনি বুঝাবো যাহা বি বুঝাবো আগো চারি গ্রন্থ দশরু কহিব হে চারি গ্রন্থ দশরু কহিব তুমি প্রশংসা পাইব গো সহি হে তুমি শোভারে দেব বুঝাই গো সহি तीन टकिया बहुरू प्रमाण नेउथुवार कथा एक्चुअल हमर दुती बेले केवल अष्टादश चारि ग्रंथ मध्यरु कहतुवार कथा सुन कोलिएंडा हेडु तुमार हां इटा यदि कहबो ताहले हम विश्वास करमे एक्चुअल हमर दुती बोली ना रे भीम आर का भीम ए मोर पेट में कौन करछे आज गो ए मां ऐसी है नु 60 श्लोक पढ़े सुआ हां बिले देखला उचा और सर कथा सुन काना सुन ती पचरालु ये पिला के फल तो मैं तो गलो पचरे दे सुना कहा लागो आर पिला पिला जे देले पचरे लाते दे झाड़ा लागला का करू अलुआ भात चल देले देखि त झाड़ा की कम छोटे होचे दे सखा
ধরা যায় সোনা ফেবিকুইক টিকে দে দে বরবার বুঝি করছি হেতি লাগি কায় বলছন জানিছো হে তু হেলে পারুয়া মু হেবি ছঞ্চাণ ছাঞ্চি নেবি তোর মুন্ড পক্ষ ফটাইনে রুধির খাইবি করি দেবি খণ্ড খণ্ড গাই হই পুনি তালুক চাড়ুছু হলে কি ছাড়িবই গোপুরিয়া চনন ঘটিয়া ষণ্ড ষণ্ড এটা হ্যাঁ মামু সর जबकि हुकरा से छेरसी भी सो नहीं पाएबार आजकल नहीं छरवा ना गो केंटा टेबलेट में मुझे करा के छरवा कागज क्या सर खाना के छेरबा कागज मैंने खाउछन जोरी मैंने खाउछन सखे कैसन जानि छु मामू र का बोले हमके कागज खियासो बाबूरे हे कागज पतर कदली छुका खाई कि सोन मेन रास्ता पूरा सुई थिबा सोहे चौकिया गाड़ी वाला भी 10 चकिया मारी आउथबा तेरे गोती लेन भी नहीं खसरी तेरे गोती का बोलसन जाइछु बलांगिरिया संड भारी बलवंत सिंह परि तार ठाणी शत्रु को देखिबा मात्र के ओधा घंटा पर्यंत देह कुजे दिए जोणी बलांगिरिया सामने रे यदि शत्रु प्रवेश करि देला बाबूरे जान चाली पछे जीवा भी नहीं होले वो बाबू घुचिए बार पिला न हुए मामू सर बने हुकुरु छे गो काकुर सकाल पाई अछि का बोली कैसन जानि छ मामू अरे हुम साले घियो पुराइले मांग करो कि पडिबा बेदरे भकुआहीन मांग करो भलो करी पुराण वेद पढो माकड़ गुटे जदी वेद शास्त्र पुराण दे देबू पढ़ी पारबा हे नाम यज्ञ रे पढ़ी पारबा मंत्र के हैं से कोना रागा मुला खाइला आवाज रहितिबा सबाइन बाबू कहि जे सुनो तोर बोटा टिके धर ए कथा कहू केरे मधुर कथा मधुर कहले पिला आगे लंफनिया लोक किनी माया धर परे गो ए कथा कहू केरे मधुर गो बाबू ए मुरली धर मोर गेला रे नटनागर ए मुरली धर मोर कानू रे नटनागर कथा कहू केरे मधुर कथा कहू केरे मधुर गो बाबू ए मुरली धर मोर गेला रे नटनागर मुरली धर मोर कानू गो श्यामनागर मामू गो पिला के चाप से ध्यान नहीं दिया बोलो कान देरी की सुन तो पाल्टी करे जाओ बोलो नहीं से के आगो अंध को वंश रे जात होइले को सक्राजित गो होइले को सक्राजित का बोले जानिछो आगो अंधक वंशरे जन्म गो होगिले तो संक्राजित गो होगिले तो संक्राजित रतरे बिले एंदा घुडुम घुडुम कहतुले दुदी घरे टेगाबा लागि मया करबे आगे होगिले तो नहीं से जन्मिले तो बोलो क्लियर हो अक्षर गुटा गुटा लेसन मागी हेबार कथा होगिले बन के होइले बोली गो तेल केन देसी गो आगो होगिले तो संक्राजित हाय होगिले परे पिला मनटा ते हेडा আছে কানে কে সর পাবা पिला टुना पूरा शुद्ध हंता नहीं से देखो तो देखबे ना बुध वाला नहीं अरे से कोई देखो हैं आगो अंधक वंश रे जात और होइले को सक्राजित मा होइले को सक्राजित गार से तसा वाला भी ता पूछे पिला दुती घर के तगर माननी से की का बोछे जीव ले बेडौ छे अधग वंशरे या तो अगंधग वन पूरा अक्षर टाड़ी हेकरी भरवार कथा कालिन हेवर के तुम्हार कांट के भारा हला ना आगो अंधक वंश रे जात होइले को सक्राजित मा होइले को सक्राजित आगो भोज वंश रे उठब कुरु वंशे वसुदेव हे कुरु वंशे वसुदेव कुमुद वंश रे ओना कुमुद रे अन्ते ओना
আজ্ঞা দুতি কেতেটা বংশ কহিলে কাঁ কাঁ না ধরে শুনি পারল সবু ভলসে তো তুমি গনি পারলো কি নি কহ নাই নাই তুমি শুনলে হেলা বইনি শুনলে বি চলবা অন্ধক বংশরে জাত হইলে তো সক্রাদিত হ্যাঁ ভোজ বংশরে উদ্ধব দুই কুরু বংশে বসুদেব তিন কুমুদ বংশরে অনাদৃষ্ট দেবীর চার চার হেলা তো এন্তা বুঝাবো হ্যাঁ অক্ষর গোটা গোটা হতুবার কথা পিলা অডিয়েন্স বুঝি পারুথবার কথা আর গুড়ুম গুড়ুম দি সব সরলাই দেলে তুমি গনব বলছিস আমি কামি গনবি কেনা আগো কা বলবি আগো অন্ধক বংশরে জাত এক বিষ্ণু বংশরে জাত দুই বলতে গাইবি আর তুমি গানব বলো হ্যাঁ চালে বাবু আগো চুহান বংশে সাত্যকী শুণু থা পদ্ম আখি হে শুণু থা পদ্ম আখি আগো চুহান বংশে সাত্যকী আর শুণু থা পদ্ম আখি হে শুণু থা পদ্ম আখি বিষ্ণু বংশরে অকুর জন্ম আহে চক্রধর মা জন্ম আহে চক্রধর এ যদুরু ছাপন কোটি যদুরু ছাপন কোটি যাদব বীর এ মুরলীধর মোর গেলা রে নটনাগর এ মুরলীধর মোর কানু গো শ্যামনগর নেহেওয়াটা হেলা চারটা হয়েছিল চুহানা বংশে সাত্যকী জন্ম হয় পদ্ম আখি আচ্ছা বিষ্ণু বংশরে অকুর যদুরু ছপন কোটি হেলে যাদব বীর আচ্ছা আচ্ছা হ্যাঁ আগতে পৃষ্ঠারু 24 পৃষ্ঠারে হইছি শেষ মা পৃষ্ঠারে হইছি শেষ আগতে পৃষ্ঠারু 24 পৃষ্ঠারে হইছি শেষ মা পৃষ্ঠারে হইছি শেষ মানে কোনারা গামুলা আগর রথর 23 পৃষ্ঠারু 24 হইলি পিলা আগ 23 পৃষ্ঠারু 24 পৃষ্ঠারে হইলা শেষ গো পৃষ্ঠারে হইলা শেষ ঠিক তো কিছু তো নাই হতিয়ার এটা হয়ে গলা নাই নাই এটা হয়ে গলা ই পিলা পান দেখো নংলা হচ্ছে পুরাণ রে আছে তুমি কই দিলি পান দেখ নংলা হচ্ছে নি কহ ই ছলা নগে শেষ দেখো তোরে শেষ বেলা কা হেলা পদকে পদ যুগ্ম করা হাসি আই তোমটা কয় বেলা হেলা মোর ছুটি নাই নাই তোমারটা নি আমটা নি ছিড়া যুগ্ম হয়ে গেল অক্ষর আগতে পৃষ্ঠারু 24 পৃষ্ঠারে হইছি শেষ মা পৃষ্ঠারে হইছি শেষ দেখো হে অধম সন্তোষ দ্বিতীয় যে হরি বংশ হে দ্বিতীয় যে হরি বংশ এ কথা মিথ্যা নয় এ কথা মিথ্যা নয় এ সাধু নর এ মুরলীধর মোর ভীমরে নটনাগর এ মুরলীধর মোর গেলা গো নটনাগর হে কি কলা কেন ও সময় তোমার কোন নি হইল সকাল পই আসলাম দেখিছ যে তুমি কেন জায়গায় থিব কহ আমি জিমি তোমার মাই ঘরকে হেন্তা বইলে ওধা দূর ফিরি বস্তর সখা তাহলে মোর জায়গাটিকে বতাই দিও কেনে জি হ্যাঁ মোর জায়গা হচ্ছে শ্রী কদম্ব বৃক্ষস্থল কানা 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 বাইলা কদম্ব স্থল হানো কা করু থব গো বাবু নে খেলু থমু সতে
আরে ভীম কেন কি থিবা তোমারটা কই দিও অমরি ভোনা ছে গার সব পস করছি হাট পুরা টাকা রে এ ঝাড়া ফাড়া পচন কেন পচি এ মা অমরি ভোনা দিয়ে আজকাল সবু আছে পিলা তুমি বুঝিনি পারলো বাবু হচ্ছে টিকা বিষর গন্ধিয়াটা আগো যদি হে ওপরে ভনা ভিতরে কাদ কুদা চিটকি করি যদি দুই পট পাইলা বলে হেলা পকাল খিয়াব গার সে বতর গালি ছাড়ে আগে আনবো আমি যাউছি জি মা না সন্ধি